ভালে হল তো আহি গলি কিয় আহিছিলি পিছত কবি বর্ষরানী মোৰ ফেভৰেট সিরিয়াল চলি আছে জানা চশমা পাত লৈ আ অ মা আনি আছো মা লোৱা চশমা অ দে দে ঠিক আছে থ্যাংক ইউ মোৰ যে ৰিজাল্ট দিয়াৰ কথা আছিল সেই ৰিজাল্টখন আহিছে অ কিমান পালি মই মার্কস 42 পাইছো অ ঠিক আছে 42 50 ভিতৰতে 42 পাইছো ঠিক আছে নেক্সট টাইমৰ পৰা ট্ৰাই কৰিবি 45 আনিব বুজিছা অলপ কম চা কৰ মোবাইল যা এতিয়া যা পৰগে যা নহয় মা মই 42 মার্কস 100ৰ ভিতৰত 42 পাইছো অ মই 50 ভিতৰত 42 পোৱা নাই रा तुर बाइपे रख फोन करी आसु रा नकबा प्लीज नकबा प्लीज प्लीज नकबा मन हाले सब कंप्यूटर लैपटॉप सब निबा बाबा प्लीज प्लीज बाबा मा नकबा प्लीज बाबा नकबा प्लीज बाबा अपना साली है फट्टे तो वैसे अक्सर भित्र आहक जल्दी सबह अपनार बेटे इमान धुनिया माने आहक जल्दी अपनी आरो सबी इंस्टा के गिराम फेसबुक लैपटॉप कंप्यूटर पापा तो तक सब आने दी से कि पापा कमी से जदी आरो को बिसन पापा आनी दिबो आमी तो मालदार मानु ना आरो साबी मार्क्स जदी नेक्स्ट बार पर कम है साबी किंतु खाली दिम पिथि हां लेकिन नेक्स्ट ने कि नेक्स्ट सप्ताह तो कबार बर्थडे पार्टी আছে না হয় হে তাতেও নজরতাই সাবি পিঠি ফালি দিম নেক্সট বারে পড়া এই এই রিজাল্ট 42 এক্সার ভিতর আনলি সাবি তাই মোর পিঠি তো রক্ষি আছে মোর হাতে কি হল বিটি মোর রুমত আহিছা যে তুমি আজি মা মই এই কারণে আহিছো তোমার रूमत बिकज मोर रिजल्ट दियार जे कथा आसिल मोर आहि गल मय 42 भितर 100 मार्क्स पाइसु माने 100 भितर 42 पाइसु आइ एम सो सैड मा म बहुत दुख पाइसु मय इमान पढिसु तथापि इमान कम आहिल मा सॉरी मा 42 पाइसा 100 भितर वा इमान इम्प्रूव कोइसा तुमी मार्क्स वेरी गुड तुमी जे नेक्स्ट हप्ताहत पार्टी जाबो उलाइसिला তোমার কাপড় উলানা নে উলোয়া নাই যদি কেন হেল্প ইউ হা তুমি যোয়া রেডি হুয়া আর ভেরি গুড হ্যাভ থামস আপ ফর ইউ বাই বেটা বাই মো কোত ভাল হইছে মো তো ভাল হুয়া না এক্সাম কিমান বেয়ার রেজাল্ট পাইছো মা মা ইমান মো বেয়ার রেজাল্ট পাইছো সরি মা মা তুমি অ মা মোর যে নেক্সট উইকত পার্টি আছে মই জানো হে পার্টি তো মোর মই বহুত ভাবি আছো কিন্তু মই মানে ড্রেসে পোৱা নাই মা থ্যাংক ইউ তুমি যে মোক ইমান সাপোর্ট দিছা ইউ আর দ্য বেস্ট মম এভার ইন দ্য ওয়ার্ল্ড আই নো মই জানো মই বেস্ট হৈ যায় হহ থ্যাংক ইউ বাই বাই বে রিয়া ইফলা হা কোন আহিছে সোহি মিনান জি আহিছে আহা स्वाही रिया मीनान जी आहिसे रिया ओ माकु ओ मीनान जी आहिसे नमस्कार मीनान जी रिया कोई दिखो तुम जे मन झुनिया डांस करा ते बहुत ভাল डांस करे साउक से मन ভাল डांस करे कोई दिखो रिया कोई दिखो कोई दिखा कोई दिखा करा कोई दिखा कोई दिखा कोई दिखा मम नसी बोले एकदम मन ना मम नसी सु मम नसी सु ओ देही टन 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 चमक चलो पता है चमक चलो चमक चलो किने को ऐसे माँ थैंक यू माँ ओ ओ नासे नासे ओ नासे हाँ नासे रिया ओ रिया बहुत ভাল গানো গায় শুনকচোন যোৱা রিয়া গান গোৱা এটা এনেকৈ যে গান গোৱা তুমি গানটো গাই দেখুৱাচোন মিনা আণ্টিক দেখুৱা দেখুৱা
দেখাব দেখাব ভাল গান গায় ভাল গান গায় হ্যাঁ দেখাব দেই দেখাব মা গানও গাব লাগিব মা মোৰ গান গাব মন নাই অঁ মই গান গাইছো গান গাইছো কি গান গাও ঠিক আছে অ'কে তোমাৰ মনৰে কথা কিবা যেন হ'ব Thank you guys for watching this video. Like, share and subscribe my channel. Bye guys. আৰু নেক্সট ভিডিঅ' আহিব সোনকালে সোনকালে যিমান পাৰো মই সো মই যে বহুত সময় লৈছো এই ভিডিঅ'টো বনাব প্লিজ বেয়া নাপাব তো বাই গাইজ আই লাভ ইউ।